This is Hilbert. And also, exactly it is the same condition in Jacob Metallicum also. Helleborus and Jacob Metallicum. Remember the two drugs together. The only difference is, in Jacob Metallicum, the case has come like that because of a suppressed eruption. Jacob Metallicum Mandu, Pongu Jaramo Modalinavi, ఒట్టిమీదకి రానియకుండా అణిచివేయటం వలన అతి పరిస్థితి ఏర్పడదు. ఫర్ ఎగ్జాంపుల్, ఏ మీజిల్స్ ఫీవర్ ఎరప్షన్ ఫీవర్ ఆర్ చికెన్ పాక్స్ ఆర్ స్మాల్ పాక్స్ వెన్ ఇట్ ఈస్ అర్లీ ఇన్ ఇట్స్ అర్లీ స్టేజెస్ ఇన్ ఇట్స్ కండిషన్ ఆఫ్ ఫీవర్ అన్ఫార్చునేట్లీ దే హావ్ గాన్ టు ఎన్ ఇన్ఎక్స్పీరియన్స్డ్ లిటిల్ డాక్టర్ హూ హాస్ very recently started his career. Then he gave the fellow very strong doses to control the temperature. What happens in eruption fever, the control temperature is controlled, the eruption is suppressed. Paikral, Pongu Gane, 20 grams. And he goes into giddiness, telli tappudundi, throat pain, కొంచెం వస్తుంది అండ్ ఫింగర్స్ మేకింగ్ మూమెంట్స్ లైక్ దిస్ అండ్ ది బెట్ ఇంకా మెటల్లో వెళ్ళాంటూ ఉంటాడు అండ్ టోస్ ఆల్సో మేకింగ్ సచ్ మూమెంట్ కాళ్ళు కూడా బట్టలు వెళ్ళిలా తొత్తు పట్టి ఇలా పక్కన పెట్టుకుంటాడు అండ్ even when they are conscious, they are involuntarily doing it in Jacob Metallicum. Can you not have the habit of a person? Habit of a person is different. You can clearly understand if it is a habit or not. He cannot control it. Even though he is conscious, he cannot control it. It's not habit. అప్పుడే వస్తుంది వాడి. ఎప్పుడైతే వాడి సప్రెస్ అయిందో ఎరప్షన్, అప్పుడు వెంటనే ఇవి వస్తాయి ఈ మూమెంట్స్. అండ్ he will be rubbing his feet up and down on the bed. And also, the moment the fever came to control, that is the disease has taken a long time, the fellow goes into two or three vomitings in Jacob Metallicum. And then he goes into semi-stuporous condition. సగం తెలివి ఉంటే సగం తెలివిలే కదా. అండ్ దెన్ త్రూ ఇంటర్వల్ ఆఫ్ 3 or 4 days ది కేస్ బికమ్స్ రాటెన్ అండ్ గోస్ ఇన్ టు కంప్లీట్ స్టూపర్. ఒక చాలా పాడైపోయి పూర్తి తెలివి తగ్గిపోతుంది ఒక 3-4 రోజుల్లో. 3-4 రోజులు పడుతుంది బతుకుతాడు అంటే ఇంకా వాడు బతకడానికి అవకాశం ఉంది. Then if you give Jacob Metallicum, generally you should give one hand. We had a child having little vomitings after fever in the slum area. The child was taken to the general hospital. The father wanted to take her to homeopathy. The mother and the other relatives, they wanted to take the child to చేయడం వార్త. అన్ఫార్చునేట్లీ దేర్ వర్ ఎ స్ట్రైక్ ఆఫ్ నర్సెస్ లో కేస్ అండ్ ది చైల్డ్ వాజ్ నాట్ లుక్ ఆఫ్టర్ ఫర్ 24 అవర్స్. షీ వాజ్ నాట్ గివెన్ ఎనీ మెడిసిన్ అట్ ఆల్. షీ వాజ్ గివెన్ సమ్ లిక్విడ్స్ ఫ్లూయిడ్స్ దట్ ఆర్ అండ్ షీ ఈస్ గోయింగ్ ఇన్ టు కంప్లీట్ స్టూపర్ అండ్ ది ఫాదర్ హ్యాస్ వైలెంట్లీ పుల్డ్ అవుట్ ది చైల్డ్ and came out and said, she may die or she may live. Let us use homeopathy because they are not giving any medicine at all there. So we examined the child and gave Jacob Metallicum 1. By about 24 hours, there will be no change at all. That's the tragedy with Jacob Metallicum. And Helleborus also sometimes, because it was 24 hours when the child was receding from consciousness to unconsciousness. And again it takes about 24 hours or 30 hours before the consciousness
rickets. So we have to wait for 24 hours, not knowing if the child is going to die or live. And then, you know what happens? The child grinds the teeth like that, and with horrible sounds, it screams. A thousand sounds. And it makes horrible movements like that. Kant says, you are lucky, the child is regaining her consciousness and the nerves are awakening again, don't change it. And about 3 or 4 hours of such wrestling, you find one broad blue moment or one vomiting, which is a sure sign of recovery. And Kant says, if you administer any dose to control the motion or the vomit, if you give any other medicine, Kant says, as sure as anything, you will have a dead child in your arms. Because the gigabatalism is cut off. Same thing with Helicoras also. The same sentence Kant uses in 2 drugs. So the mother should not be allowed to be with the child when these 2 drugs are working. Then, in 30 hours, the child came to consciousness and demanded food. So, these 2 drugs come. Sometime after the acute illness is decomposed or rotten, complicated, whereas Benzema comes in the onset, just beginning itself. That's the difference. Helicoras, if the situation is too horrible, you can give 1 mg directly and wait for 24 hours. Sure as anything, the child will be safe. It is 1 mg is always a safe potency. And the poor thing unconscious got it out 200 ways. So, poor thing unconscious guy, why in the Vadu to the letter and 1 mg? నేను చాలా కేసులో 1 mg వేశాను. కండిషన్ ఇప్పుడు యాక్చువల్గా మనం జడ్జ్ చేసుకోవాలి వాళ్ళు చెప్పిన పొటెన్సీలో వాళ్ళు ఇచ్చినటువంటి లెసన్స్ బట్టి. Yes, that is they may be lucky many times, but this is it is break here. Yes. If the patient is lucky, they will recover within half an hour. Within 5 minutes, the patient came to the hospital. అది చెప్పలేదు. ఎందుకు ఎంతలో రికవర్ అవుతుందనేది మానవుడు ఈ భూమి మీద ఏమీ చెప్పలేదు. దిస్ ఈస్ ది అదర్ ఎక్స్ట్రీమ్ పాసిబిలిటీ, మ్యాక్సిమం పాసిబిలిటీ. 30 hours, దేర్ వర్ కేసెస్ వేర్ వీ వెయిటెడ్ ఫర్ 30 hours అండ్ ది పేషెంట్ వాస్ పేషెంట్ సర్వైవ్. బట్ దేర్ ఆర్ కేసెస్ వేర్ ది పేషెంట్ సర్వైవ్ విదిన్ మినిట్స్. అది ఎప్పుడు ఎట్లా అవుతుందనేది ఎవరైనా చెప్పలేము. ఆ ఇండికేషన్స్ బట్టి వెయిట్ అవును అక్కడ కూర్చుంటా. అంటే ఇంత కేసు అయితే ఇన్ని గంటల్లో సేవ్ అవుతుంది అనేది అది అక్కడ జరగడానికి కానీ ఇక్కడ చెప్పగలిగింది ఎవరు గైడెన్స్ ఏం లేదు. భగవంతుడు 5 నిమిషాలు తెలియదు తెప్పించాడు అంటే. అండ్ దేర్ వాజ్ అ కేస్ వేర్ ఇన్ విచ్ ఐ వెయిటెడ్ ఫర్ 30 అవర్స్ బట్ ది చైల్డ్ సర్వైవ్. 30 అవర్స్లో ఏమీ చూపించ లేదు. టెలిఫోన్స్ వస్తే 5 నిమిషాల్లో తెలివి లేచినటువంటి కేసులు ఎన్నో కేసులు ఉంటాయి. కానీ ఎందుకు ఇందులో 5 నిమిషాలు ఎందుకు లేచారు అనేది ఎవరు చెప్పలేరు. అందులో 30 అవర్స్ అంటే 30 అవర్స్ ఉండొచ్చు అని చెప్పాడు. కంటే కూడా చెప్పింది ఏంటంటే ఈవెన్ 30 అవర్స్ యూ షుడ్ నాట్ డిస్టర్బ్ ది నర్వ్. దట్ వాజ్ హి సెడ్ యూ హావ్ టు వెయిట్ ఫర్ ఎ లాంగ్ టైమ్ ఇన్ సమ్ కేసెస్. మరి వెటరినరీ మెడికల్ కంటే కూడా డిస్కషన్లో ఎందుకు చెప్తాడంటే 30 అవర్స్లో మనం డ్రగ్ వేసేస్తామేమో అని భయం. అది వేసేయకుండా కాషన్ కోసం చెప్పాడు. కానీ 30 అవర్స్ అన్ని కేసులు ఉండేది రావడమే లేదు. ఎందుకు ఏ కేసు ఎందుకు సర్వైవ్ అంతసేపట్లో ఉందనేది అసలు మందులు ఎక్కడన్నా మళ్ళీ బ్రతికిన వాళ్ళు లేరు. ఏం చెప్పలేదు కింద పెట్టేసి మళ్ళీ తీసిన వాళ్ళు లేరు. మరి
బెస్ట్ మెడికల్ అయినటువంటి సర్వైవల్ దక్కన పోయేవాళ్ళు కనుక ప్రాణం పోక ఎవరు చెప్పలేదు. అండ్ టుడే దేర్ ఈజ్ నో మెడికల్ సైన్స్ విచ్ డిసైడ్స్ ది డిఫరెన్స్ ది డిమార్కేషన్ బిట్వీన్ డెత్ అండ్ లైఫ్. ఇక్కడ ఉందా అంటే ఇప్పుడు బతికున్నది పేషెంట్ ఇప్పుడు చచ్చిపోయింది అనడానికి మనం ఇంకా సేపు వెయిట్ చేసి డిసైడ్ చేయాల్సిందే కానీ ఎంత ఇన్స్ట్రుమెంట్స్ ఉన్నా చచ్చిపోయిన తర్వాత కొన్ని గంటల తర్వాత బతికినటువంటి కేసులు మనకు చాలా కష్టం. ఇవన్నీ సైన్స్ కాదు డిసీజ్ గాట్ ఆర్ నేచర్. మా చిన్నప్పుడు దేర్ వాస్ వన్ జిమ్నాస్టిక్స్ టీచర్ హూ డైడ్ అండ్ హూ వాస్ టేకెన్ ఇన్ ఏ కాఫిన్. హీ వాస్ ఏ ముస్లిం వెరీ సేక్రెడ్ ముస్లిం అండ్ ఆఫ్టర్ 6 అవర్స్ హీ గాట్ అప్ ఏడేళ్ళు బతికాడు. నేను రోడ్డు మీద చూపిస్తుంటాడు ఈయన చచ్చిపోబెట్టాడు. చేత వాట్ వీ నో త్రూ మెడికల్ సైన్స్ ఈజ్ ఓన్లీ అప్రాక్సిమేషన్స్. మనం చేయవలసిన తప్పులు చేయకుండా ఉండటం వరకే కానీ రిజల్ట్స్ క్షణంలో కనిపించవచ్చు 5 నిమిషాల్లో కనిపించవచ్చు కానీ 30 గంటల వెయిట్ చేయాల్సి వచ్చినా మందు మార్చకండి అని చెప్పి చెప్పడం కోసం పెయింట్ క్యాంట్ 24 అవర్స్ 30 అవర్స్ అని చెప్పాడు. అది సో దిస్ ఈస్ ది డిఫరెన్స్ బిట్వీన్ జెర్డోనా అండ్ ది అదర్ డ్రగ్స్. దీస్ టూ డ్రగ్స్ దే ఆర్ రిక్వైర్డ్ వెన్ ఇట్ ఇస్ ది కేస్ ఇస్ రాటెన్ వెరస్ జెర్డోనా ఇస్ రిక్వైర్డ్ ఓన్లీ ఇన్ ది బిగినింగ్ ఎస్పెషలీ దిస్ టైప్ ఆఫ్ ఫీలింగ్ ఇట్ బెటర్ ఇన్ ది హెడ్ యూ విల్ ఫైండ్ వెరీ ప్రామినెంట్ ఇన్ జెర్డోనా. ది అదర్ సింటమ్స్ ఆర్ ఆఫ్ ది అదర్ టూ డ్రగ్స్ ఆర్ నాట్ ప్రామినెంట్ బట్ వన్ థింగ్ ఇస్ డిఫరెంట్ ఇన్ ది అదర్ టూ డ్రగ్స్ హెలిపోరస్ ఆర్ దీంట్లో మెటాలికం ది ఫెలో బోర్స్ ది హెడ్ ఇన్ టు ది పిలో ఆర్ ది బెడ్ తలపెట్టి ఇలాగా నడుతూ ఉంటాడు. సో ది ఫెలో డైవ్స్ ఈ స్లైడ్స్ డౌన్ ది బెడ్ పక్క మీద కాళ్ళ జారిపోతుంటాడు మళ్ళీ తీసి పైకి పడుతూ పెడతాడు. వేరే నేను బెడ్లోనా నో సచ్ థింగ్ అదర్స్ బికాస్ హీ జస్ట్ వాంట్స్ టు టచ్ ది లోయెస్ట్ పార్ట్ ఆఫ్ ది బెడ్ హీ ప్రెసెస్ అండ్ హీ నెవర్ డస్ ఇట్ లైక్ హెలిబోర్స్లో కానీ జింక మెటాలికంలో కానీ పక్క నుంచి జారుతాడు బెడ్లో జారాడు కానీ తలకాయ ఎక్కడ ఫలంగా ఉండి అక్కడ వెళ్ళాడేస్తాడు. అది తేడా దానికి దీనికి. అండ్ ఆల్సో ఎగ్రవేషన్ ఆఫ్ ఆల్ సింటమ్స్ బై బెండింగ్ హెడ్ ఫార్వర్డ్ తలనొప్పి కానీ కళ్ళు నొప్పులు కానీ మొహం నొప్పి కానీ మెడ నొప్పి కానీ ఇందులో ఏదైనా ముందుకు ఇలా ఉంచాడో బుర్ర మూడి కింద పడిపోయినట్టే ఉంటుంది బెండ వెనక్కి వచ్చితే తలకాయ. ఇది క్లియర్గా ఎవరికి వాడికి తెలిసినప్పుడు తాను బెడ్డను వేస్తుందని కనిపిస్తుంది లేదా అబ్జర్వ్ చేయడం కూడా మనకు ఒక నేక్ వస్తుంది. కొంతకాలం వెళ్ళేటప్పటికే యూ విల్ బి ఏబుల్ టు అండర్స్టాండ్ ది పేషెంట్ హిమ్ సెల్ఫ్ నాట్ ఎక్స్ప్లెయినింగ్ అస్ దెన్ యూ కెన్ గివ్ బెటర్ అనదర్ మోడాలిటీ. గ్రేట్ అగ్రవేషన్ ఫ్రమ్ రైజింగ్ అప్ పడుకుని లేచి కూర్చుని లేచి ఉంటారు ఎట్లాంటి ఊర ఊడిపోతుంది. రైజింగ్ అప్ ఫ్రమ్ ది బెడ్ ఆర్ రైజింగ్ అప్ ఫ్రమ్ ది చైర్ ది ఫెలో ఫీల్స్ ఎ హెల్ లీస్ట్ ప్రెషర్ టు ది ఎఫెక్టెడ్ పార్ట్ మేక్స్ ఈ హెల్ప్ కొంచెం ఇట్లా నొక్కున్న చాలా విపరీతమైనటువంటి బాస్ వస్తుంది. అండ్ అనదర్ థింగ్ వీ టోల్డ్ ఎక్స్పోజర్ ఆఫ్ ది హెడ్ టు హోల్డ్ ఏ వితౌట్ ఏ హెడ్ కవర్ తలపై కప్పు కొనకుండా చలిగాలి తగిలిన చో ప్రాణం పోయినట్టుంది. And a sure aggravation after a hair cut. Juttu katarinchukona rojuna tappaga viparitamaina tarunam kavachu. Suddenly it comes. And it goes down with better. And another prominent aggravation is the exposure of the head to ఫ్లోయింగ్ వాటర్. నీరు ప్రవహిస్తుంటే దాని కింద తలకాయ పెట్టాం. సో ది బెర్డోనా ఫెలో గెట్స్ హెడేక్
என் டேரப்பு பார்த்தேன் தரவெடுத்தே உனக்கு எடைய வசதி, லேதா நதிலோ ஸ்நானம் செய்தே தர வசதி. ஃப்ளோயிங் வாட்டர், மூவிங் வாட்டர், இஃப் இட் டச்சஸ் இஸ் ஹெட், இட் கெட்ஸ் ஹெட் ஏக். ஹார்ட் கோல்ட், ஹெட் கோல்ட், ఎనీ హెడ్ ట్రబుల్, వాడికి ఉన్నటువంటి హెడ్ ట్రబుల్ మన వచ్చేస్తుంది. దిస్ ఈజ్ అన్ ఎక్సెప్షన్ బికాస్ దిస్ హ్యాస్ అ రికరెన్స్. బెడోనకి ఎక్సెప్షన్ అనదర్ మోడాలిటీ. కంప్లైంట్స్ స్టార్ట్ ఇన్ ది హెడ్ అండ్ క్రీప్ ఇంటూ ది నెక్ అండ్ షోల్డర్స్ అండ్ ది లోయర్ పార్ట్స్ ఆఫ్ ది బాడీ. జనరల్లీ కంప్లైంట్స్ ట్రావెల్ ఫ్రమ్ హెడ్ డౌన్వర్డ్స్. తలలో బయలుదేరిన బాధలు మెడలోనికి భుజములలోనికి దిగుతుంటాం, మీద నుండి దిగువకు వర్తిస్తున్నాం. అండ్ ఇన్ కోర్స్ ఆఫ్ టైం ది హెడ్ ట్రబుల్స్ డిసప్పియర్ అండ్ ది పేషెంట్ గోస్ ఇన్ టు క్రానిక్ రొమాటిక్ ట్రబుల్స్. కాలక్రమమున తలబాధలు మాయమై కీళ్ల బాధలు లోనికి పరిణమించు. సో ఇఫ్ ది పేషెంట్ గివ్స్ యూ ఏ హిస్టరీ ఆఫ్ హెడేక్స్ బిఫోర్ హీ వాస్ రొమాటిక్ పేషెంట్, బీ కేర్ఫుల్ టు అండర్స్టాండ్ దట్ హీ మే రిక్వైర్ మెరడోనా ఫర్ ఎ క్రానిక్ ట్రీట్మెంట్. సో డోంట్ బిలీవ్ ది స్టేట్మెంట్ that belladonna is not useful in chronic disease. Just as belladonna is required for insanity and children with destructive tendencies, here also belladonna cures chronic rheumatism. The rheumatism disappears and the headaches once again appear and they disappear. Start with 200. You can go in the higher to the higher potencies if the situation requires, otherwise 200 will cure it. Another modality, strabismus due to congestion, especially after high fevers, for example brain fevers. Tivra jwaramulu modalaku vaadalu vachi tagina venuka మెల్ల ఏర్పడుట, కళ్ళు మెల్ల ఏర్పడుతుంది కంట్లో. ఇన్ సమ్ టైఫాయిడ్ కేసెస్ ఆల్సో విల్ ఫైట్ స్ట్రాబిస్మస్ అండ్ ది ఎక్యూట్ కండిషన్ ఈస్ డేంజరస్. అండ్ ఇన్ టైఫాయిడ్ కేసెస్ మెనీ ఆఫ్ ది స్ట్రాబిస్మస్ పేషెంట్స్ దే రిక్వైర్ యాసిడ్ ఫాస్ఫారిక్ నాట్ బెల్లా. టైఫాయిడ్లో ప్రమాదకరమైన పరిస్థితిలో మెల్ల వస్తుంది. The eyes come to the middle. కళ్ళు కూడా కోరుకున్న దగ్గరికి వచ్చేస్తాయి. అలాంటప్పుడు యాసిడ్ ఫాస్ఫారిక్ వాళ్ళు ఎక్కువ మంది ఉంటారు కావాల్సిన వాళ్ళు. అండ్ అగారికస్ పీపుల్ అగారికస్తో కూడా టైఫాయిడ్ మెల్ల వచ్చి ప్రాణ ప్రమాద స్థితిలో ఉన్న వాళ్ళు రక్షింపబడ్డారు. మెల్ల వచ్చింది అంటే డేంజరస్ కండిషన్లో ఉన్నాడు అంటాం టైఫాయిడ్. క్యూర్ అయ్యాక మెల్ల వస్తే లైఫ్ డేంజర్ లేదు, కానీ మధ్యలో మెల్ల వస్తే డేంజర్. సో దిస్ ఈజ్ అబౌట్ స్ట్రాబిస్మస్. అనదర్ మోడాలిటీ, గ్రేట్ డ్రైనెస్ ఆఫ్ ది మౌత్, నోస్, ఐస్ ఎట్సెట్రా. నోరు కానీ, గొంతుక కానీ, కన్నులు కానీ తడి ఆరిపోవుట, వెరవేరలాడిపోవుట. You can compare pulsatilla and suja acute condition. Everywhere a dryness of the internal parts of the body. In very acute conditions, it is better. Great dryness, local mandipotum, sometimes. Insane cases and problem children after చక్రడ్ హై ఫీవర్ అతి తీవ్ర జ్వరములను అణచివేసిన తరువాత కలుగునట్టు ఉన్మాద స్థితులు
పిల్లలా అని వారి చేస్తుంది. ఇన్ సచ్ కేసెస్ దే మే రిక్వైర్ బెర్నర్ ఓవెన్ ఆర్ సమ్ టైమ్స్ టెన్. ది చైల్డ్ విత్ డిస్ట్రక్టివ్ మెటాలిటీ యూ కెన్ స్టార్ట్ విత్ 200 అండ్ ఇఫ్ ది పేషెంట్ మే రిక్వైర్ సమ్ టైమ్స్ 1 ఆర్ 10 దెన్ ది ఫీవర్ కమ్స్ వన్స్ అగైన్ అండ్ ఎవరింగ్ విల్ రెక్టిఫై ఆటోమేటికలీ. బట్ ఇట్ ఈస్ ఎ గ్రేట్ హెల్ప్ ఫర్ 3 or 4 days. You have to guard the situation very carefully. కదిలించే ఉంటే మాత్రం హోమియోపతి ట్రీట్మెంట్ అలాంటి వాడాలి. విపరీతమైన సిచ్యువేషన్స్ ఫేస్ చేయాల్సి ఉంటుంది. మరి ఒక్కొక్కప్పుడు ఏం జరుగుతుందో తప్పకుండా వేయచ్చు. కానీ అట్లాంటి దానికి లొంగే కేసులు కాదు పెరంపోతవాడు. ఇట్ వీ హ్యావ్ టు ఫేస్ ఏ క్రిటికల్ సిచ్యువేషన్ అండ్ వీ హ్యావ్ టు టేక్ ఏ ఛాన్స్. దట్స్ ఆల్. మనం సామాన్యంగా ఛాన్స్ తీసుకుంటానే దాంతో అన్నదా మోడాలిటీ. సివియర్ టూతే విత్ ప్రాబింగ్ సెన్సేషన్ దుర్భరమైన పంటి నొప్పి లోపల కదలుతున్నట్టు ఉండదు. ఎస్పెషలీ ఆఫ్టర్ ఎ కోల్డ్ ఎక్స్పోజర్ చలిగాలి తగిలిన తర్వాత వచ్చును. దిస్ ఈస్ అనదర్ ప్రామినెంట్ థింగ్. ఇట్ ఈస్ ఎ వెరీ వెరీ ఫేమస్ ప్లేస్ ఫర్ సైజ్ టూ డేస్. సన్నీలు తాగితే భరించలేక సన్నీలు తాగితే భరించలేదే బెల్టాలు కాదు. కోల్డ్ వెదర్ కానీ కోల్డ్ బ్రీజ్ కానీ కోల్డ్ వాటర్ కానీ భరించలేదు. భరించలేని వాడైతేనే గడ్డన సరిపోదు అన్నదారు. అంటుంది అక్కడ వాళ్ళు చెప్పాల్సిందే మనకేం తెలియదు. అండ్ అనదర్ ఇండికేషన్ ఈస్ పార్ట్స్ బ్లీడ్ వెరీ ఈజీలీ. ఏ భాగం ఉండేను తేలికగా రక్తస్రావం జరుగుతుంది. పనుకుంటున్నాడు అనుకోండి ఇంత రక్తం వచ్చేస్తుంది. లేదా పడుకోకుంటూ ఇట్లా గట్టిగా వహించాడు అనుకోండి బాడీ ఇంత రక్తం వచ్చేస్తుంది. అట్లా పిల్లలు ముక్కు పెరిగింది అనుకోండి ఇంత అక్కడ కషాయం రక్తం పడుతుంది. ఇట్లా పడుకు పడుతుంది అన్నమాట అనుకోవాలి చెంపు పోలించినట్టు. అలాగే యూట్రిన్ హెమరేజ్ బోర్డు ఇంత రక్తం పోతుంది. ఫ్రెష్ రెడ్ బ్లడ్ ఇవన్నీ కూడా ఏ ఫ్యూ మోర్ అబ్జర్వేషన్స్ అబౌట్ బెల్డోనా అండ్ వీల్ కంప్లీట్ ఇట్. వీ టాక్డ్ అబౌట్ చెక్డ్ ఫీవర్స్ ఎస్టర్డే. బాగా హై ఫీవర్ రావటం మెనింజైటిస్ కానీ ఇట్లాంటిది దాన్ని సడన్గా చెక్ చేయటం లేదా ఎరప్షన్ ఫీవర్స్ డీజిల్స్ కానీ స్మాల్ పాక్స్ కానీ రావటం వాటిని తెలియక చెక్ చేయడం తర్వాత పర్మనెంట్గా మెంటల్ పేషెంట్ డ్యామేజ్ అయిపోవడం